ก็สิคิดพิจารณาติดตาม มันก็สิเห็นตามความเป็นจริงกับชีวิตลาวเองนั่นแหละ ถ้าเฮาทำความคิดเห็นให้ตรงแล้ว มันก็บ่ยากดอก ปฏิบัติธรรมนั่นนะ มันขึ้นอยู่กับการวางใจ วางความคิด ให้มันลง ให้มันตรง แล้วก็ยอมรับมัน มันก็สิค่อยๆ ปล่อย ค่อยๆ วางของมันเองดอก ทำความคิดเห็นให้ตรงแล้ว ตั้งแต่กี้ก็คือว่ามันบ่มีผู้มาอธิบายให้เข้าใจ ไสยศาสตร์หรือพิธีกรรมต่างๆ เป็นเรื่องเอาเข้ามายุ่งเกี่ยวกับศาสนา เลยเข้าใจว่าสิ่งเหล่านั้นคือสิ่งที่ถูกต้อง คือสิ่งที่พระพุทธเจ้าสอนมา เพราะว่าภิกษุทั้งหลายที่บ่เข้าใจธรรม ที่บ่มีการฝึกหัดภาวนา บ่มีกรรมฐานนั่น สิบ่จักหยังเลย ถ้าว่าไปสวดขึ้นเฮือนใหม่ งานแต่งงานหรืองานก็แล้วแต่เถอะ จะต้องสวดชยันโตแล้วก็สิดน้ำมนต์ ไปจั่งซี้ ที่เข้าใจเป็นประเพณีที่คิดว่าเป็นความถูกต้องเนาะ ที่ลักษณะนี้ บ่ได้เข้าใจคำสอนแท้จริงของพระพุทธเจ้าเลย เอาพิธีกรรมต่างๆ สิสร้างโบสถ์สร้างศาลาอิหยังก็แล้วแต่ ต้องหลายๆ อย่างที่เป็นพิธีทางคน สำหรับพระพุทธเจ้าบ่ได้มีพิธีอิหยัง ให้รู้เท่าทัน ทำความคิดเห็นให้ถูกต้อง แล้วก็ทำความคิดเห็นให้เข้าใจคำว่าสังขารทั้งหลายเกิดขึ้นแล้วก็ดับไปนั่นแหละ ที่อนิจจา วต สังขารา อุปปาทวายธัมมิโน อุปปาจิตวา นิรุชฌันติ เตสัง วูปสโม สุโข นี่ คำว่าอนิจจาก็แปลว่าทั้งหลายมันบ่เที่ยงแท้แน่นอนล่ะ วัฏสงสารนี้เนี่ย อันเป็นความหมุนเวียนรอบไป เป็นของไม่เที่ยงแท้แน่นอนนั่น เกิดขึ้นแล้วย่อมดับไป ความเข้าไปสงบระงับดับสังขารนั่นแหละนะ เป็นความสุขอย่างยิ่ง ถ้าเฮาตีความหมายตัวนี้ออก การปฏิบัติธรรมโดยการใช้ปัญญานี่ครับ บ่ยากเด้ อนิจจา วต สังขารา วัฏสงสารอันนี้ ซึ่งเกิดความปรุงแต่งขึ้นแล้วเนี่ย เป็นของไม่เที่ยง เป็นของไม่จีรังยั่งยืน เป็นของเกิดขึ้นแล้ว เป็นของที่ไม่ตั้งอยู่ในอำนาจแห่งตน ในความยึดมั่นถือมั่น ไม่ได้เป็นไปตามสิ่งที่เราอยาก ย่อมเป็นธรรมชาติอันหนึ่ง เกิดขึ้นแล้วตั้งอยู่ ไม่เที่ยงแท้แน่นอน สุดท้ายก็คือดับไป จึงว่าอันนี้ สังขารโลก เอิ้นว่าวัฏสงสาร หรือวัฏสังขารมัน คำว่าโลกนี่ สรรพสัตว์ทั้งหลายที่มีอยู่ในโลกอันนี้ หรือโลกทั้งสาม กามโลก รูปโลก และอรูปโลก ก็แล้วแต่ ซึ่งเวียนว่ายอยู่ในวัฏฏะ วัฏฏะนี่แปลว่าหมุนวน หมุนเวียนไปเวียนมา นี่พูดออกทางไกลซะก่อนกว้างๆ เอิ้นว่าวัฏฏะสังขาร หรือวัฏฏะสงสารนั่นเอง หมุนเวียนไปอยู่จั่งซี้ คือดินฟ้าอากาศน้ำต่างๆ ก็ยังบ่เที่ยงแท้แน่นอน มีความเกิดขึ้น มีความดับไปเป็นธรรมดา นี่พูดโดยธาตุ คือธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ นี่ก็หาความเที่ยงแท้แน่นอนบ่ได้ ย่อมหมุนวนไป เกิดดับไปอยู่ประมาณนั้น เลยเอิ้นว่าวัฏฏะสังขาร แล้วก็สรรพสัตว์ทั้งหลายในโลก บัดนี้เอิ้นว่าวัฏฏะสงสารของโลกอีก วัฏฏะสังขารของโลกอีก สรรพสัตว์ทั้งหลายนี่ก็บ่เที่ยงแท้แน่นอน บ่ว่าสิเป็นสัตว์เดรัจฉาน เปรต อสุรกาย นรก มนุษย์ หรือเทพเทวดาอินทร์พรหมทั้งหลาย ถ้ายังบ่ทันระงับดับสังขาร คือจิตตสังขารของเจ้าของได้ ก็ยังหมุนวนเวียนอยู่ในวัฏฏะสงสารอันนี้คือเก่านะ มีความเกิดขึ้น มีความดับไป หมุนอยู่จั่งซั้น รอบอยู่จั่งซั้น เปลี่ยนแปลงอยู่จั่งซั้น จึงว่าอนิจจา วต สังขารา นี่ วัฏฏะก็คือวัฏฏะสงสารเด้ วัฏฏะสงสารนี้นั่น ไม่เที่ยงหนอ นั่น อนิจจา วต สังขารา อุปปาทวายธัมมิโน มีความเกิดขึ้นแล้วนะ อุปัตเนี่ย อุปัตคืออุบัติขึ้นนั่นเอง อุปปาทวายธัมมิโน ธรรมคือทั้งเบิดนั่นแหละ เกิดขึ้นแล้ว อุปปาทวายธัมมิโน เกิดขึ้นแล้ว อุปปาจิตวา นั่น ย่อมแตกดับสลายไป นิรุชฌันติ เตสัง วู เรียกว่า ปสโม สุโข ถ้าบุคคลทั้งหลาย เตสัง วู นี่แหละ เข้าไประงับดับสังขารนั่นแหละ จึงจะถึงความสุข สุขอย่างยิ่งพร้อม คำว่าระงับดับสังขาร อันนี้เฮาพูดถึงว่า วัฏสงสาร หรือวัฏสังขารทั้งหลายแหล่นี่ เฮาก็เว้าเรื่องไกลไปแล้ว แต่ว่าย่นย่อเอาซื่อๆ เด้ เรื่องของโลก เรื่องของดินฟ้าอากาศธาตุต่างๆ ก็ยังบ่เที่ยงแท้แน่นอน ธาตุดินน้ำลมไฟก็หมุนไว้ หมุนไปตามวัฏสงสาร ซึ่งก็บ่มีความเที่ยงแท้แน่นอนนะ มีแต่ความเกิดกับความดับนะ บัดนี้เฮาหมุนเว้าเรื่องวัฏจักรวัฏจิตของสัตว์ทั้งหลายที่เกิดอยู่ในโลกอีก บ่ว่าคน เทวดา สัตว์เดรัจฉาน และพวกโลกวิญญาณต่างๆ ก็คือกัน ก็หมุนเวียนว่ายไปมา เกิดขึ้นดับ เกิดดับ เกิดดับ อยู่พอส่ำนี้ บ่เที่ยงแท้แน่นอน ก็คือกัน ต่อมาเฮาหมุนย่นเข้ามาหาคำว่า กายสังขารบัดนี้ กายสังขาร ให้มาคิดเรื่องของร่างกายของเจ้าของเด้อ ร่างกายของเฮาเอง มันก็ยังบ่เที่ยงแท้แน่นอน เกิดดับอยู่ตลอดกาลทุกเมื่อเด้ แต่ว่าเฮาบ่เข้าใจคำว่าเกิดดับอยู่ตลอดกาลทุกเมื่อแบบใด ก็คือลมหายใจเข้ากับลมหายใจออก นี่ให้มันเห็นง่ายๆ ว่ามันเกิดดับอยู่ตลอด ศาสนาคือความแตกดับ นี่ ถ้าเฮาเข้าใจคำว่าศาสนานี่ แต่ว่าเฮาเอาเฉพาะศาสนาพุทธเด้ ให้รู้เท่าทันความแตกดับนั่นเอง เพิ่นจึงว่าศาสนาคือความแตกดับ ให้รู้เท่าทันตัวนี้ ตั้งแต่เกิดมื้อแรกเลยนั่นน่ะ ความแตกดับมีอยู่ตลอดกาลทุกเมื่อ ขี้มูก น้ำหู น้ำตา น้ำลาย ย่อมไหลออกอยู่ตลอดกาลทุกเมื่อ อันออกจากกายแม่นบ่ นะ อาศัยอาหาร น้ำต่างๆ เป็นเครื่องรักษา กายนั้นก็ใหญ่ไปโดยธรรมชาติ กายนั้นก็เป็นชีวิตของมัน เอิ้นว่าชีวะอันหนึ่ง เป็นสรีระอันหนึ่ง เป็นสรีระอันหนึ่ง เป็นสัตว์อันหนึ่ง แต่ว่าอาศัยดวงจิตจั่งอยู่ได้ ถ้าเฮามาคิดเบิ่งเข้าคักๆ แล้วน่ะ ตอนที่จิตวิญญาณบ่ทันได้เข้าไปสิงสู่อยู่ในรูปร่างกาย หรือในหทัยวัตถุตัวนั้น ตอนที่ธาตุพ่อธาตุแม่ผสมกัน สัมภวะผสมกันเกิดกลายเป็นก้อนเนื้อน่ะ อยู่ได้จั่งใด ทั้งๆ ที่มันบ่มีจิตวิญญาณ มันคือบ่ตายซะเลย นั่นแหละจึงบอกว่ามันเป็นชีวะ เป็นสรีระอันหนึ่ง เป็นของมันต่างหาก จนกว่าว่าจิต เมื่อได้ 1 เดือนกับ 15 วัน ซ่องหัวใจเกิดขึ้นสมบูรณ์เต็มที่ หัวหนึ่ง แขนสอง ขาสอง ซ่องหัวใจเกิด นั่นแหละ จิตวิญญาณยังเข้าไปสู่ในการจุติได้ คือไปอยู่ในหั้นได้ อยู่ในซ่องหัวใจนั่นแหละ ตอนแรกมันบ่ได้มีจิตวิญญาณอยู่ในหั้น มันคือใหญ่ขึ้นมาได้ นั่นเรื่องเราจึงบอกว่ามันเป็นชีวิตอันหนึ่ง ชีวะสรีระอันหนึ่ง เฮาเว้าให้เข้าใจว่าเป็นชีวิตอันหนึ่ง นี่คือภาษาเฮา แต่ว่าภาษาที่เฮาบ่อาจสามารถควบคุมมันได้คือชีวะและสรีระ คำว่าสรีระคือความเคลื่อนไป ความหมุนเวียนในร่างกายของมันเองต่างหาก เฮาบ่อาจสามารถไปควบคุมว่าเลือดในกายจงหมุนเวียนแบบนี้ จงสูบฉีดแบบนี้ เฮาบ่อาจควบคุมได้ว่าอาหารจงย่อยแบบนี้แบบนี้ หัวใจจงส่งเลือดแบบนี้แบบนี้ นั่นเอิ้นว่าสรีระของมันต่างหาก มันทำงานของมันต่างหาก มันเป็นสังขารขันธ์ของมันต่างหาก จึงว่าสรีระ สรีระอันนี้ การทำงานของมันที่เฮาบ่อาจสามารถควบคุมได้ คือมันปวดเยี่ยวมันก็ปวดขึ้นมาโลด มันปวดถ่ายก็ปวดขึ้นมาโลด มันปวดหัวก็ปวดขึ้นมาโลด เนี่ย นั่นก็เป็นของมันต่างหาก เฮาสิสั่งให้มันอยู่ สั่งให้มันว่า พวกผู้ชายอยากให้กล้ามใหญ่จั่งซั้นจั่งซี้ สั่งให้มันใหญ่ขึ้นมา มันก็บ่ใหญ่ขึ้นมา นี่คือมันก็เป็นไปตามของมันเอง สั่งเวลาฮ้อนจั่งซี้ มันก็เหื่อออกของมันเป็นธรรมดา เนี่ย นี่คือสิ่งที่เฮาควบคุมบ่ได้ จึงบอกว่าเป็นชีวะและสรีระอันหนึ่งต่างหาก เป็นชีพอันหนึ่งที่เดินทางขึ้นมา อาจจะพูดภาษาที่มันเป็นปรมัตถ์ว่าเป็นชีพ ชีวะ สรีระ คำว่าชีวิตนี่ให้พวกเฮาเข้าใจซื่อๆ สิ่งเหล่านี้เหนือการควบคุมมี เป็นสังขารที่เหนือการควบคุมภายในจิตใจของเฮาได้ ตอนอยู่ในท้องแม่ ที่บ่ทันมีจิตวิญญาณ มันก็สร้างโตของมันเองต่างหาก นี่เห็นบ่ นี่จึงบอกว่าชีวะ สรีระอันหนึ่ง มันสร้างตัวของมันเองเด้ มันก็อาศัยธาตุทั้งสอง นะ ธาตุน้ำ โม ธาตุดินนั่นแหละ ธาตุพ่อกับธาตุแม่นั่นเอง มันก็ใหญ่ขึ้นมาของมัน จนถึงความสมบูรณ์โดยธรรมชาติว่า 1 เดือนกับ 15 วัน ขึ้นมาซองหัวใจเป็นของที่สมบูรณ์แล้ว บัดนี้กรรมที่เกิดเกี่ยวเนื่องกันกับคนที่เกิดเกี่ยวเนื่องกัน ก็ส่งผลให้ดวงจิตวิญญาณนั้นเข้าไปจุติอยู่ในซองหัวใจอันนั้นเองนะ บัดนี้เริ่มมีวิญญาณแล้ว หลังจากนั้นก็อาศัยตัวจิตตัวนี้เลี้ยงชีพเจ้าของให้เร่ง บัดนี้เร่งให้ความสมบูรณ์ทางกายขึ้นมา จนถึง 9 เดือน 10 เดือนเนี่ยจั่งออก เมื่อออกมาแล้วบัดนี้เฮาจั่งฮู้ว่ามีตา หู จมูก ลิ้น กาย ใจ ตา หู จมูก ลิ้น กาย ใจ เนี่ยจั่งว่าทุกๆคน ถ้าเฮาเข้าใจลึกซึ้งเข้าไปถึงนี่แล้วนะ ลึกซึ้งเข้าไป ในว่ามันก็เป็นชีวะ เป็นสรีระอันหนึ่งของมันต่างหาก เป็นสัตว์อันหนึ่งของมันต่างหาก คำว่าบาปกรรมที่ฆ่าตัวของตาย หนักกว่าฆ่าผู้อื่นพุ้นเด้ มันธรรมดาเด้ หนักกว่าฆ่าผู้อื่น ซึ่งบ่แม่นผู้มีพระคุณ ซึ่งบ่แม่นอนันตริยกรรมห้า ลักษณะนั้น หนักกว่า มันธรรมดา และคนที่ฆ่าตัวตายจั่งว่า ฆ่าตัวตายอยู่จั่งซั้นแหละ จนถึง 500 ชาติ บาปกรรม ฆ่าอยู่จั่งซั้น ถึงเวลาอายุนั้นเท่านั้นเท่านั้น เป็นโลด ดีๆมาอยู่ก็ซ่าง ถึงเวลานั้นกระโดดตึกตายโลด ผูกคอตายโลด ยิงตัวตายโลด แทงคอเจ้าของตายโลด เป็นจั่งซั้น นั่นแหละ มันเป็นบาปกรรมที่ส่งผลถึง 500 ชาติ เป็นธรรมดา อาจจะเว้าความละเอียดลึกๆเข้าไปในอีก ในคำว่าอนิจจาวัตสังขารา อุปาทวยธัมมิโนนี่แหละ ลึกเข้าไปอีก บัดนี้ ที่เฮาย่นเข้ามา เฮาย่นเข้ามาเรื่องกายของเฮาเองนั่นแหละ เอิ้นว่ากายสังขาร กายสังขาร มันเที่ยงหรือบ่เที่ยงแท้ล่ะ มันเป็นไปตามอำนาจใจที่เฮาคิดไว้บ่ล่ะ สิ่งที่เหนือการควบคุมก็อย่างที่ว่านั่นแหละ เลือดมันอยากหมุนเวียนไปแนวใด มันก็เป็นไปตามความสมบูรณ์ของมันเอง หรือความบ่สมบูรณ์ของมันเอง ขึ้นจากการบำรุงของเฮา หลังจากมีจิตวิญญาณบ่แฮงแล้วล่ะ อันนี้ ตอนอยู่ในท้องมันเป็นเองของมันเนาะ ตอนออกมาแล้วนี่ก็ขึ้นอยู่กับการเลี้ยงมันเด้บัดนี้ นั่นแหละ เลยยึดเอา เลยมายึดเอาว่ากายกู รูปกู ของกูไปเลยแหละบัดนี้ ยึดมาเรื่อยๆ เรื่อยๆ เนียนเข้ามาเรื่อย พวกเรานี่อาศัยความเนียนคือหยังนี่ สั่งเลือดไปเลี้ยงสมองได้บ่ นั่น ไปจั่งซี้เด้ นี่คือแนวเฮาบ่อาจสามารถควบคุมได้ แล้วก็ธรรมจั่งซี้ก็บ่ทันได้มีผู้ใดอธิบาย เป็นสิ่งที่ขาดหายไป ก็เลยสิอธิบายแหน่ พอให้มีข้อคิด ที่จริงมันหลายนัยยะ 20 นัยยะเป็นอย่างต่ำ คือยังเล็บนี่ อย่ายาว มันคือยาว แม่นบ่ ใช่บ่ใส่ มึงอย่ายาวแม่งนี่ มันคือยาว นี่คือเหนือการควบคุม ที่จิตใจเฮาได้ มีตั้งแต่ว่าไปตัดออก ควบคุมว่าอย่ายาวได้บ่ ก็บ่ได้ ควบคุมบ่ให้ปวดเยี่ยวได้ บ่ได้ บ่ให้ปวดหัว บ่ให้ปวดแข้ว บ่ให้ปวดท้อง อันนี้แหละว่ามันเป็นของมันต่างหาก เป็นว่ากายสังขาร อันนี้เป็นเครื่องประกอบขึ้น สังขารแปลว่าประกอบ กายนี่เป็นเครื่องประกอบขึ้นมา แล้วก็หาความเที่ยงแท้แน่นอนไม่ได้ ไม่เป็นไปตามอำนาจใจที่เราบังคับ ก็คือยึดมั่นถือมั่นน่ะ บังคับให้มันเป็นจั่งซี้ ให้มันหนุ่มอยู่เลย ให้มันแข็งแรงอยู่เลย ให้มันเป็นปกติอยู่เลย คือบ่เฒ่า ให้มันส่ำคน 20 ปีอยู่เลยจั่งซี้ นี่ก็บ่อาจเป็นไปได้ เห็นบ่ เรียกว่าสังขารทั้งหลายนี่ ไม่เที่ยง เกิดขึ้นแล้วนี่ ย่อมดับไป ก็เกิดขึ้นแล้วก็หาความเสื่อม หาความดับ หาความแตกสลายไปนั่นเอง นี่พูดถึงกายสังขาร ก็อาศัยหยัง จิตตสังขารคือกัน จิตตสังขารคือความคิดนั่นเอง ความคิดนี่ถ้าเฮาบ่อาจสามารถรู้เท่าทันความคิด หาความดับบ่ได้ ย่อมหมุนเวียนไปตามวัฏฏะสงสารคือเก่า ความคิดนี่ ความคิดของคนทั้งหลาย ของสัตว์ทั้งหลาย จึงหมุนวนไปแล้ว เพิ่นจึงเอิ้นว่าวัฏจักร วัฏจิต วัฏจิต คือความคิดอันดับลงบ่ได้ บ่ฮู้จักหม่องดับ ก็เลยหมุนเข้าสู่วัฏจักร คือเป็นไปตามอำนาจตัณหาของโลก หมุนไปอยู่จั่งซั้น เป็นไปตามบุญและบาป คือความคิดนั่นแหละ ถ้าคิดดี คนเฮาถ้าคิดดี ก็สิเว้าดี และกระทำดี เวลาทิ้งร่างกายนี้ไปแล้ว ก็ไปเกิดในสู่ที่ดี ถ้าผู้คิดบ่ดี ก็เว้าบ่ดี คิดบ่ดี ทำบ่ดี อกุศลกรรมนั้นก็ส่งไปเกิดตามอบายภูมินั่น ล้วนแล้วแต่เป็นวัฏสงสารทั้งนั้นน่ะ หมุนไปในวัฏสงสารน่ะ ก็รอบไปรอบมา มีอาการปริวรรตสาม นี่แหละ เวียนไปเวียนมาสาม เรียกว่าหมุนรอบ เรียกว่า วัฏสงสารอันหนึ่ง แล้วก็กายสังขารอันหนึ่ง จิตตสังขารอันหนึ่ง มีอาการปริวรรตหมุนรอบเวียนไปในวัฏสงสารอันนี้ นี่ หมุนอยู่จั่งซี้ เพราะว่าเฮาบ่เข้าใจวิธีว่าเฮ็ดจั่งใดสิดับทุกข์โดยการบ่กลับมาเกิดอีกได้ ถ้าบ่มีธรรมพระพุทธเจ้าแล้วบ่สามารถ ฉะนั้นเพิ่นจึงบอก เน้นๆ เข้าไปว่า ความเข้าไปสงบระงับดับสังขารนั่นแหละ เป็นความสุขอย่างยิ่ง คือรู้เท่าทันความคิดนั่นเอง คิดดี อยากซอยผู้นั้นผู้นี้ แต่ว่าหวัง อยากเป็นนั่นเป็นนี่ นี่ก็ยังเป็นสังขาร ก็ต้องเวียนไปตามวัฏฏะคือเก่า เวียนไปตามวัฏฏะสงสารคือเก่า คิดบ่ดีก็หังบ่ว่าแล้ว ก็หังไปคักกว่าเก่าอีก ไปทางต่ำหั่น จักยามใดสิได้ขึ้นเนาะ ขนาดว่าคิดดี แต่ว่ามีหวังว่าเพื่อ ฉะนั้นเพิ่นว่าให้รู้เท่าทันความคิด ถ้ารู้ทันแล้วมันดับเอง ในความคิดของคนทั้งหลาย ที่พยายามอธิบายให้เข้าให้ถึง ว่าในความคิดของคนทั้งหลาย คิดไปแล้วย่อมเกิดภาพ เมื่อเกิดภาพแล้วย่อมเกิดอารมณ์ เห็นปะ คือที่เพิ่นว่าธรรมารมณ์ ธรรมารมณ์นั่นแหละ ธรรมารมณ์ทั้งหลายนั่นแหละ ธรรมารมณ์หก อันเกิดจากตา หู จมูก ลิ้น กาย ลงมาสู่ใจ ลงมาเข้าสู่วิญญาณ บางทีเพิ่นก็ว่า ดับวิญญาณมั่ง ดับสังขารมั่ง เดียวกันเบิดนั่นแหละ คนละชื่อซื่อๆ ความเข้าไปสงบระงับดับสังขารเป็นความสุขอย่างยิ่ง บางทีเพิ่นก็ว่าดับวิญญาณ ดับวิญญาณคือ อย่าไปใส่ความรู้สึก แม่นบ่ วิญญาณมันแปลว่า วิญญาณเนี่ยคือสิ่งที่รับรู้ความรู้สึก อันเกิดจากความคิด เฮาสิคิดถึงบุคคลผู้ที่เฮาฮักเด้อ มันก็ต้องเห็นรูปร่างหน้าตาเขาอยู่แล้ว ถ้าเป็นผู้สาวผู้บ่าวมักกันจังซี้ มันก็คิดไปแบบหนึ่ง ถ้าเป็นผู้ที่เฮาฮักอันเป็นลูกจังซี้ เฮาก็คิดห่วงอีกแบบหนึ่งเนาะ คิดเป็นภาพบ่ ทุกคนคิดนั่น เกิดเป็นภาพแล้วเด้ เป็นจิตตสังขารแล้วเด้ ถ้าสมมุติว่าตายในระหว่างท่ามกลางนั้น มันก็ไปหาผู้นั้นน่ะ ที่เฮาคิดนั่นน่ะ นี่ อันนี้ ทีนี้คิดถึงบุคคลผู้ที่ซังบัดนี้ ผู้ที่เกลียด ผู้ที่เกลียด โกรธ เคียดแค้นก็ซ่าง ก็เป็นรูปร่างหน้าตาเขาคือกัน แล้วก็อยากตี อยากฆ่า อยากทำลายเขา เกิดอารมณ์บ่บัดนี้ สูนบ่ นั่น อยู่ใต้อำนาจของอารมณ์นั้นทั้งเบิด ถ้าเฮาดับความคิดตัวนี้ได้ปึ๊บ ภาพก็บ่เกิด อารมณ์ก็บ่มี เห็นบ่ อารมณ์คือวิญญาณนั่นแหละ อารมณ์ต่างๆ ก็ดี มันรับความรู้สึกในสุข ในทุกข์ และไม่สุขไม่ทุกข์ ในสามอารมณ์นี้ แต่ว่าคนส่วนมากเนี่ย ถือเอาอารมณ์ความยินดีพอใจ ถูกใจของเจ้าของเป็นพอ คือสุขอย่างเดียว ปรารถนาในความสุขนั่นแหละ นี่ตกใต้อำนาจอารมณ์ตัวนี้ เพราะว่าบ่รู้เท่าทันว่าสังขารทั้งหลายนี่ ทั้งปวงนี่เกิดขึ้นแล้วนี่ ย่อมมีความเสื่อมไปธรรมดา สูญไปธรรมดา สิ้นไปธรรมดา ดับไปเป็นธรรมดา แต่ว่าเฮาบ่เข้าไป บ่เข้าไประงับดับสังขาร เฮาจึงบ่รู้จักวิธีดับมัน วิธีที่จะของพ้นทุกข์ ฉะนั้นถ้าเราเข้าไปนี่ สติเข้าไประงับดับสังขารนั่นแหละ จึงเป็นถึงความสุขอย่างยิ่ง ดับความคิดนั่นเอง เข้าใจว่าละบาดนี้ ดับจิตตสังขารนั่นเอง บ่ได้ดับหม่องใด กายสังขารมันก็ปรุงแต่งของมัน เป็นเรื่องของมัน มันเกิด มันแก่ มันเจ็บ มันไข้ มันป่วย เฮาบ่สามารถที่จะบังคับหยังมันได้ สุดท้ายมันก็ตายของมัน เนาะ นี่กายสังขาร บัดนี้ถ้าเฮาเข้าไปในจิตตสังขารได้ ถ้ารู้ทันมัน คิดเรื่องดีก็ตาม ถ้าคิดว่า คิดเรื่องดีก็ซ่างนะ ถ้าเฮาคิดนี่ บ่ได้เพื่ออะไรทั้งสิ้นเด้บัดนี้ บ่ได้เพื่อตน คำว่าตนนี่ บ่ได้เพื่อว่าเจ้าของสิเป็นอิหยังใดๆ ทั้งสิ้น บ่ได้เพื่อว่าเจ้าของสิเป็นเจ้าเป็นนายใหญ่ในตัวนั้นในนี้ หยังก็ซ่างแหละ เนี่ยว่า จะคิดแต่ที่ทำดีอย่างเดียว แต่ไม่ได้หวังในความดีที่ว่าตัวเองจะเป็น อย่างเช่นบางทีเพิ่นก็เว้าว่าบ่จำเป็น ในปฏิบัติธรรม ในการคิดทั้งหลายมันมารวมตรงที่จิตอย่างเดียว อย่าคิด คือว่าเฮ็ดหยังก็ซ่าง บ่จำเป็นต้องคิดว่าเจ้าของเป็นพระพุทธเจ้า บ่ต้องไปเป็นพระโพธิสัตว์ บ่ต้องไปเป็นพระอรหันต์ บ่ต้องไปเป็นหยังใดๆ ทั้งสิ้น จั่งซี้ เฮาสิเข้าใจบ่ ทำไป ทำโดยบ่หยังทั้งสิ้น หมายถึงทำดี สิ่งนี้เป็นความดี สิ่งนี้สมควรทำ ทำไป ทำแล้วบ่ต้องไปปรุงแต่งนำมันว่าเพื่อ แม่นบ่ เพื่อให้เป็นสิ่งนั้นสิ่งนี้นะ เฮ็ดไป ถ้าเฮาไปคิดนำมันว่าเพื่อให้มันเป็นแบบนั้นแบบนี้ปึ๊บ ความรู้สึกเกิดทันทีเนาะ ถ้าว่ากูได้เป็นพระพุทธเจ้า คนก็สิเคารพนับถือ มีฤทธิ์มีเดชจั่งซั้นจั่งซี้ แน่ มันบ่ทันได้ดับเด้นั่นน่ะ แม่นบ่ ถ้าเป็นจั่งซั้น สิเป็นอันนี้ เป็นพระอรหันต์ก็ตามนะ เขาเจ้าตั้งความอยากไว้จริง แต่ว่าเวลาเขาเจ้าปฏิบัติ เขาเจ้า คำว่าอยากนี่บ่แม่นว่าสุดโต่งเด้ ทีแรกตั้งไว้ซะก่อนอยู่ แต่ว่าเวลาปฏิบัติในปัจจุบัน เขาเจ้าบ่ไปคิดถึงหม่องมันสิเป็นดอก แม้กระทั่งความสงบก็เขาเจ้าก็บ่คิดถึง เข้าใจบ่ แต่ว่าเขาเจ้าอยู่ในปัจจุบัน อยู่ในฮูดัง หายใจเข้าออกพุทโธเท่านี้ อยู่ส่ำนี้นะ มันเลยเป็นว่าความเข้าไปสงบระงับดับสังขารนะ เป็นความสุขอย่างยิ่ง คือดับความคิด ดับความจิตตสังขารนี่เอง แค่รู้ทันมันน่ะ รู้ทันมัน มันดับ เมื่อเฮารู้ทันความคิดเรื่องใดก็ซ่าง อารมณ์ต่างๆ ย่อมไม่แล่นมา เพราะว่าเฮาบ่รู้บ่ทันความคิด จึงเกิดอารมณ์ อย่างเฮาคิดถึงบุคคลที่เฮาฮักนั่นแหละ ย่อมเกิดอารมณ์ในความพอใจมั่ง ในความเป็นห่วงนั่นนี่มั่ง เป็นสุขหรือเป็นทุกข์ล่ะอยู่ในหั้นเนาะ นั่นแหละ เห็นว่าเป็นสังขารล่ะ เป็นสุขมั่ง เป็นทุกข์มั่งล่ะ เป็นจั่งซี้ ถ้าเฮาคิดถึงบุคคลที่เฮาบ่พอใจ เฮาเคยผิดกันมา นะ คิดไปนี่ อุ้ย ก็หังร้ายแรงแล้ว หังทุกข์เลยล่ะ ล้วนๆ เลยล่ะ แต่ว่าในความคิดของเจ้าของ มีแต่อยากฆ่าเขา อยากให้เขาฉิบหาย จั่งสิได้สะใจแบบนั้นแบบนี้ กูชนะ เกิดอารมณ์บ่ เนี่ย ผู้คนอยู่ใต้อารมณ์ตัวนี้ ตกอยู่ใต้อารมณ์ที่เฮายึดมั่นถือมั่นเอาไว้นั่นแหละ นั่นเอาวิธีง่ายๆ ที่ทำให้ความเข้าใจง่าย ยามใดเฮาคิดเรื่องใดก็ซ่าง ที่มีความอยากเป็นหรือเพื่อนั่นเอง ให้หยุดมัน มึงสิคิดเพื่อสิไปเป็นหยัง หมายถึงว่าเวลาเฮาทำดีหยังก็ตาม เพราะว่าเฮามาถึงจุดการทำความดีแล้วล่ะ พอแฮงแล้วล่ะ มันเป็นสุดยอดของบุญแล้วก็คือการมาภาวนานี่เอง คนที่ถึงภาวนาได้ ทานมันก็มีมาก่อนอยู่แล้ว ศีลมันก็ต้องมีมาคือกัน จนมาถึงภาวนาได้อยู่แล้ว เฮาบ่ขาดจักอย่าง ทานเฮามี ศีลเฮามี ภาวนาเฮามี สามอย่างนี่ครบละ บัดนี้เฮามาภาวนานี่เพื่อหยัง เฮาก็ฮู้อยู่ว่าเพื่อดับทุกข์ เพื่อพ้นทุกข์ เพื่อพระนิพพานเนาะ แต่ไอ้ตัวเพื่อสูงสุดนั้น ในขณะที่เฮาปฏิบัติอยู่นี่ บ่ต้องเพื่อ เฮ็ดไปในปัจจุบัน หายใจเข้าพุท หายใจออกโธ มันเป็นเองนอกนั้นเนาะ แม่นบ่ นี่บ่อาจสามารถปรุงแต่งเอาได้เด้นี่ก็เลย ถ้าไปปรุงแต่งเอาได้ โห เฮ็ดจั่งใด พวกคน หรือสมมุติว่าบางคนเขาไปยึดติดว่าทุกสิ่งทุกอย่างนี่เกิดขึ้นดับไปทั้งเบิด เป็นอนัตตาเบิด กูบ่ถือ กูเฮ็ดหยังก็ซ่าง กูบ่ถือ เป็นอนัตตาเบิด ที่ไหนก็ถืออนัตตานั่นแหละ ถือ ยึดไว้ แต่แล้วมันสิมีความหลงอยู่อันหนึ่ง ถ้าผู้ใดเตือนหยังขึ้น เฮ้ย อิหยังเด้ ทุกอย่างอะดับเบิดนั่นแหละ เป็นอนัตตาเบิดนั่นแหละ เฮ็ดไปโลด จั่งซี้ มันหังสิมีมานะในใจอันหนึ่งแล้ว ว่านี่กูบ่ถือหยังนะ ก็หังถืออนัตตานั่นแหละ เป็นที่ลง แท้ที่จริงแล้ว ถ้าผู้ใดรู้เท่าทันความคิด ปึ๊บ ดับ ปึ๊บ ความรู้สึกในความสุขหรือทุกข์ก็ซ่างบ่เกิด เข้าใจบ่นี่ มันสิบ่เกิดเลย รู้เท่าทันความคิด ปึ๊บ ถ้าเวลาใดเฮานันทิราคะ หมายถึงว่าปรุงอยู่จั่งซั้น เพลินอยู่จั่งซั้น เพลินในความคิด อารมณ์นั้นย่อมเกิดขึ้น นันทิราคะ นี่เพลินอยู่กับสิ่งที่เฮาคิดนั่นเอง เกิดอารมณ์ทั้งนั้นแหละพวกนั้น แต่เฮารู้เท่าทัน กำลังว่าเฮาสิคิด กำลังคิดเพื่อที่จะเป็นอันนั้นอันนี้ก็แล้วแต่นี่ มันสิดับทันทีว่า ทำดีไป มันสิคิดอยากเป็นหยังนี่ ดับละ นี่มันเป็นเรื่องลึกเข้ามาในจิต ในวิญญาณเลยเด้นี่ จักว่ามันดับวิญญาณเด้นี่ เข้าใจว่าดับวิญญาณ คือบ่มีความรู้สึกนั่นเอง คำว่าวิญญาณนั่นล่ะ ดับวิญญาณแล้วก็ดับความคิดได้ หยุดคิดปึ๊บ ความรู้สึกอื่นๆ ก็สิเกิดมาจากไส เพราะว่าบ่หยุดคิดนี่เอง ความรู้สึกต่างๆ คืออื่น ตัววิญญาณ คือในสุขในทุกข์อิหยังก็เกิดขึ้น เพราะว่าเฮาเพลินไป เพลินไป เข้าใจว่ายายคำใด เวลาสิคิดซังไผนี่ หยุดทันทีเด้อ สมมุติว่ากำลังสิคิดเคียดแค้นผู้นั้นผู้นี้ นี่แหละแนวมึงสิไปเกิดในนรก เซาแล้วเด้ แต่ว่าถ้าคิดอยู่นี่ปรุงไปเรื่อยๆ เรื่อยๆ เกิดเป็นความรู้สึกเป็นอารมณ์ไปเด้ เกิดแล้วเด้นั่น เกิดแล้วเด้นั่น เพียงแต่ว่ามันบ่ทันได้ขาดออกจากร่างกายนี้ ถ้าขาดออกจากร่างกายนี้ปึ๊บ ก็ไปตามสิ่งที่คิด เข้าใจบ่ ถ้าดับไปปึ๊บ สิบ่มีอารมณ์ความรู้สึกอิหยังอีกต่อไป คำว่าเกิดนี่ก็คือความคิดของเฮาเองไป ที่เพิ่นว่าจิต จิต จิต เว้าพวกเจ้าเข้าใจง่ายๆ จิตกับความคิดเดียวกัน ผู้รู้ก็อยู่ในจิตนั่นแหละ มันสิไปไสวะ แต่ว่ามันบ่ว่าง มันยึดซื่อๆ มันเลยกลายเป็นผู้บ่รู้ รู้ ผู้รู้กับจิตกันเดียวกันแหละ แต่ว่ามันบ่ว่าง มันเลยเกิดไปบ่รู้ รู้หลงหรือหลงรู้มั่งก็แล้วแต่สิว่าไปดอก ถ้าเฮาว่างออก คือบ่คิดต่อเนื่อง จบแล้ว ถ้าบ่คิดต่อเนื่อง ถ้าบ่คิดต่อเนื่อง ความรู้สึกต่างๆ บ่เกิดแน่ วิญญาณก็บ่เกิดล่ะ วิญญาณคือความรู้สึกสุขทุกข์นั่นแหละ เด้อ เนี่ย มองถึงมันเป็นคือง่ายเนาะ มันง่ายๆ นึงเด้ล่ะที่จริงก็เลย เพียงแต่กี้เฮาบ่เข้าใจซื่อๆ ความเข้าไปสงบระงับดับสังขารนั่น นี่ คำเว้าพระพุทธเจ้าเด้นี่ ความเข้าไปสงบระงับดับสังขาร แสดงว่าเฮาไปทันความคิด แม่นบ่ กำลังคิด กำลังสิเพลินเรื่องนั้นเรื่องนี้อยู่นี่ เอ้า มึงสิคิดไปหยัง ในขณะว่า เอ้า แค่นั้นหยุดละ ขาดแล้ว มึงสิคิดไปหยัง ขาดแล้วเด้ บ่เกิดความรู้สึกเข้ามา ในความพอใจกับบ่พอใจแล้ว ขาดออกแล้ว นั่นแหละ จึงว่าวิญญาณบ่รับแล้ว บ่ตอบสนองกันแล้ว นี่แหละจึงว่าให้ทุกคนรู้ให้มันทันความคิดเด้อ มันก็ต้องอาศัยตาล่ะวะ อิหยังก็ดี ก็เว้าอยู่ตลอดนั่นแหละ ถ้าไปเห็นคนผู้ใดผู้หนึ่ง เฮาบ่จำเป็นต้องคิดว่าเขาดีหรือบ่ดี งามหรือบ่งาม บ่ได้บอก เนาะ เห็นก็คือเห็นไปเลย เห็นคือกกไม้ ผู้ใดก็เคยขี่รถผ่านเสาไฟ ตัวบ่ได้คิดหยังกับเสาไฟเลยล่ะเนาะ นี่คือเอา ถ้าเฮาเฮ็ดอารมณ์แบบนั้น ถ้าเฮาทำได้แบบเห็นเบิดทั้งงัวทั้งควายทั้งคนทั้งอิหยังทั้งหูได้ยิน เรื่องใดก็ซ่าง คือเฮาขี่รถผ่านเสาไฟได้ล่ะ อันนั้นแหละนิพพาน จักว่า มันบ่มีอิหยังความรู้สึกในอารมณ์ในความพอใจหรือบ่พอใจอิหยังแล้ว แม่นบ่ บ่แม่น แม่นหรือบ่แม่น เข้าใจบ่บุ เข้าใจบ่ ยายศิลป์ เจ้าขี่รถไปเร็วๆ นี่ เจ้าก็เห็นเบิดว่าตกกกไม้นำลายทาง แต่ว่าเจ้าบ่ได้ไปจับจุดอันใดอันหนึ่งมันเด่นขึ้นมาเพื่อคิดแม่นบ่ ก็จั่งซั้น ถ้าบ่มีความคิดกับมันอันนั้นแล้ว นี่ อันนี้คือเทียบ เทียบว่า มันบ่นำเข้ามาคิดเลย ในเสาไฟอันนั้น ในต้นไม้อันนั้นที่เฮาขี่รถผ่านปึ๊ดๆๆๆ ไปนั่นน่ะ แต่ว่าเฮาก็เห็นอยู่เด้ล่ะว่ามันเป็นกกไม้ แม่นบ่ยายลง บัดนี้เจ้าเฮ็ดจั่งซั้นกับตาจุ้ยได้บ่ เห็นคือเป็นกกไม้กกหยัง คือบ่ต้องไปคิดอิหยังเลยว่าเขาเป็นหยัง แม่นบ่ มันก็บ่มีความรู้สึกสุขทุกข์อิหยังเลยตั๊ว เทียบเอาหลายๆ อย่างหลายๆ ทางเด้อ อย่าไปลงแต่ว่าจุดเดียว คือพยายามทำความรอบรู้ให้มันรอบ ให้มันรอบรู้ก็รู้รอบ รู้รอบจนว่ามันวางได้พุ้นล่ะ จนว่าบ่มีความรู้สึกอันใดอันหนึ่งพุ้นล่ะ เนี่ย จั่งว่าที่ เพิ่นเป็นหยังจั่งซักผ้าบังสุกุลน่ะเนาะ ส่วนมากก็คือว่าเพิ่นไปเอานำศพ คือไปเอานำศพเด้ ผ้าบังสุกุลน่ะ ผ้าห่อคนตาย ใช่ว่าล่ะ ผ้าบังสุกุล เอิ้นว่าผ้าห่อคนตาย พระสงฆ์สามเณรนี่ เวลาไปเอานี่ เพิ่นให้พิจารณาไว้ อนิจจาวัตสังขารานี่ อุปปาทวยธัมมิโน อุปปัชชิตวานิรุชฌันติ เตสังวูปสโมสุโข แล้วก็กลิ้งศพนั่นดึงเอา ดึงเอา มันสิเกิดความสลดสังเวช เกิดอนิจจังอนัตตาอยู่ในใจเจ้าของเองครับ เนี่ย จั่งเอามาซัก จั่งเอามาย้อม นี่เอิ้นว่าซักผ้าบังสุกุลแนวนี้ บังสุกุล บ่แม่นสะ สุมาจากอสุภะ บังสุ ตัดคำนั้นนี่สมาสมืดออกแล้ว ก็เหลือเป็นผ้าบังสุกุล คือว่าผ้าห่อศพ นี่ผ้าห่อศพเด้นี่ แต่ว่าซุมื้อมันบ่ได้ห่อไผแล้วล่ะ มันเฮ็ดมาบักงามแล้วซุมื้อนี่เนาะ ตะกี้เพิ่นให้ไปเอาจั่งซั้น แม้กระทั่งพระพุทธเจ้าก็เอาจั่งซั้นเด้ นางปุณณทาสีตายเน่าขึ้นมา พระพุทธเจ้าก็ยังไปบังสุกุลเอาเด้ เพิ่นก็ไปดึงเอาผ้าจั่งซี้ล่ะ ได้แล้วเพิ่นก็ไปหาซักอยู่ในแม่น้ำล่ะ เราจะซักผ้าที่ไหนดีหนอ พระอินทร์ก็ดลบันดาลหม่องน้ำสะอาดมาให้ จะทุบผ้าที่ไหนดีหนอ ก็เฮ็ดหินมาให้ จะตากผ้าที่ไหนดีหนอ ก็เฮ็ดฮาวผ้ามาให้ ก็เพิ่นเนาะ เฮาหังสำบายกว่าเพิ่นแล้ว บ่อึดแต่เพิ่นสิเฮ็ดให้เนาะ เพิ่นยังได้ถือไปเอาเองอยู่เด้ อาศัยของเพิ่น กินของเก่าเพิ่นเด้นี่ เพิ่นเฮ็ดไว้ดีแล้วเนาะ คือเพิ่นซัก เพิ่นตาก เพิ่นตาก เพิ่นหยิบไว้เบิดแล้วเด้ ความหมายนี่ คือได้เป็นชุดมาโลด บ่ได้เอาทีละอันทีละอย่าง ซื่อว่าสิเก็บได้เป็นชุด อุ้ย บ่ธรรมดา เฮากินของเก่าเพิ่น เรียกว่าผ้าบังสุกุล ผ้าห่อศพ เพื่อให้เกิดความพิจารณาว่าทุกสิ่งทุกอย่างเกิดแล้วดับเบิด นี่เห็นบ่ สังขารทั้งหลายไม่เที่ยงหนอ นี่ เกิดขึ้นแล้วย่อมดับไป ความเข้าไปสงบระงับดับความคิด นั่นแหละ เป็นสุขอย่างยิ่ง ถ้าผู้ใดดับความคิดได้ มันเป็นคำมันว่าสุขอย่างยิ่ง ซึ่งที่จริงมันบ่สุข มันบ่ทุกข์อีหยังเลย แต่ว่าเปรียบแล้วมันเลยเป็นเตสังวูปสโมสุโข คือว่ามันสุขอย่างยิ่ง มันเลยสุขธรรมดาแบบโลกๆ นั่นบ่ เลยว่าจั่งซั้น เข้าใจเนาะ จะสิตัดพญาศิลป์ว่านี่ ถ้าเจ้าเหลียวเห็นฮิปโปนี่ เจ้าคิดหยังได้บ่ หยุดคิดบ่ได้เนาะ จั่งซั้นแหละ ถ้าอันด่ามานี่ฮั่งคักนั่นแหละ สูนขึ้นโลดเด้ แม่นบ่ล่ะ จั่งซี้แหละ บ่ต้องคิดหยังเลยบ่ เวลาเพิ่นด่า บ่ได้เลยแม่นบ่ นั่นแสดงว่าบ่ได้เลย ด่าเลยก็ด่าไปติ ก็ยังบอกว่าล่อให้ด่าอยู่หั่น แม่นบ่ล่ะ เป็นที่แรกไปล่อเขา เอาไปว่าตะของสูนกว่าเขา ฟาดค้อนใส่รถเลย ทั้งหลายเลย นี่แหละสงบระงับดับสังขาร ปูวะใส่เห็นกัน เศร้าเห็นตัว คือเทียบ เวลาเฮาขี่รถผ่านกกไม้กกไหล่ ผ่านผู้คน ผ่านเบิดทุกอย่างที่เฮาบ่นำสิ่งเหล่านั้นมาคิด ถ้าผู้ใดทำจิตดังนั้นได้นี่ จบ จบเลย นั่นแหละคำว่านิพพานมันเป็นจั่งซั้นแหละ คำว่านิพพานคือเป็นผู้สิ้นราคะ คำว่าสิ้นราคะ บ่มีความยินดีพอใจกับหยังหยังอีกแล้ว แต่ว่าต้องเกิดขึ้นจากความรู้สึกของเจ้าของเด้ มันบ่มีความรู้สึกเด้ แนวนี้เด้อ บ่มีความรู้สึกหยัง เฮาไปเห็นอันใดอันหนึ่งที่มันผ่านมาแล้วในชีวิตเฮานี่ ถ้าเฮามาทันมันแล้ว มันสิเป็นยิ้มๆ เป็นอยากหัว อยากว่าหัวอยู่ผู้เดียวก็มี เวลานึกนี่ เอิ้นว่าอัปปทาน นึกไป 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 ไปถึงหม่องเจ้าของโง่ที่สุด คือมันบ่ทันจักว่า มันหัวเด้ หัวคึกๆ ขึ้นมาเลย ส่ำนี้ก็บ่จักหยังนี่ล่ะ บ่แม่นแนวอื่นเด้ มันเป็นเอาเองจั่งซี้นะ เลยอยากหัว ลักษณะนี้ หัวแบบบ่ได้มีอารมณ์อีหยัง พอใจหรือบ่พอใจ จักมันเป็นแนวใดนะ มันอยากหัว มันอยากว่า แต่ว่าพ่อใหญ่จุ้ย แต่ยังสิเป็นห่วงยายลมอยู่บ่ ก็ห่วงอยู่เป็นธรรมดาแหละ ให้มันคนละห่วงเด้ อยากว่า ห่วงย้านลาวบ่ไปนิพพาน เลยมันห่วงแล้วก็หวงไว้ บ่ให้ผู้ใดมาใกล้เด้ คือบักฮุ่งกระดันนี่ ข้อยบ่ได้เบิ่งปานใดหรอก รู้จักว่าบักฮุ่งกระดัน ข้อยเห็นบักฮุ่งลาวปลูกอยู่หั่น โอ้ มันคือกันคัก ยุ่งๆ เข้าไหม คือ แต่ว่ายายใด หมากใหญ่ๆ อยู่ มันหังเป็นจั่งซั่นแหละ เป็นยุ่งๆ เข้า ไปเห็นจั่งใดข้อยก็หัวโลด ขี้ร้ายคัก อันฮิปโปจัดดอกไม้ คือเจ้าของคักบ่ เบิ่งได้หั่น มันมีรูปร่างหน้าตาจั่งใด เอาใส่ขันอุ้มปุ่มไว้เบิ่งเรื่อง จั่งซั่นล่ะ เบิ่งเขาจัดใส่นั่นนี่ เขามีก้นมีแอวเด้ เจ้าของบ่มีหยังเลย เบิ่งนี่ ปุ๋งปุ้งอยู่ โอ้ย นั่นแหละ มันก็เป็นตามนั่นแหละ เป็นไปตามที่เจ้าของเฮ็ดนั่นแหละ เนาะ เป็นจั่งซี้เนี่ย ผู้ใดเฮ็ดอิหยังก็ได้เป็นตามนั้น จั่งซั่น ก็ว่าดีอยู่ ก็ดีอยู่เนาะ มันเป็นแบบนั้นแหละ จักสิอธิบายว่าจั่งใด ก็คือเจ้าของอีหลีเด้ ก็คือ บัดนี้ เฮาวนเข้ามาเรื่องนี้ ก็คือว่า วัฏสงสารอันนี้ เกิดแล้วก็ดับคือเก่า บ่เที่ยงแท้แน่นอน กายสังขารอันนี้ก็คือกัน บ่อยู่อาจสามารถอยู่ในควบคุมของเฮาได้ มันจำเป็นไปตามของมันที่มันสิเป็น นี่จั่งบอกว่า ชีวะสรีระคือชีพ คือเป็นของมันเองอยู่แล้ว เฮาบ่อาจสามารถบังคับให้เลือดไปเลี้ยงก้านสมอง ให้เลือดไปเลี้ยงก้านสมองได้ส่ำนั้นส่ำนั้น บังคับให้ถุงน้ำดีส่งไปย่อยอาหารแบบนี้แบบนี้ บังคับให้ย่อยอาหารอย่างหยาบ หรือบังคับให้แข้วหย่ำสิ่งนั้นสิ่งนี้ได้ ถ้ามันหย่ำบ่ได้ก็ดี นี่คือเหนือการควบคุมแม่นบ่ ถ้าพาย่างไปไฮ่ไปนาไปหั่นไปนี่ ขุดบักจกจับเสียมได้ นี่คือนอกเหนือการควบคุม จึงบอกว่ามันเป็นชีพอันหนึ่ง เป็นชีวะ เป็นสรีระของมันอันหนึ่ง เพิ่นจึงบอกว่ามันบ่เป็นของเฮาแบบนี้ นี่คือมันบ่เป็นของเฮา อย่าเข้าไปยึด เห็นบ่ล่ะ ถ้ามันฮ้อน เฮาบ่ยึด ก็เฮ็ดให้มันเย็น ถ้ามันหนาวก็เฮ็ดให้มันอุ่น แค่มันระงับซื่อๆ นี่ คือเพิ่นบอกให้วิธีพิจารณาอาหารนั่นแหละ ถ้าหิวก็หาให้กิน ถ้าฮ้อนหรือหนาวก็หาผ้ามาห่ม ถ้าเจ็บไข้ได้ป่วยก็รักษา แน่ ที่อยู่อาศัยก็พอให้เป็นไปแค่นั้นเอง เพิ่นจึงว่าให้อยู่ในอาการมัธยัสถ์ คือความเป็นกลางๆ ไว้ มัชฌิมา เบิดทุกอย่างนั่นแหละ พอเข้าใจบ่ว่ากายบ่เป็นของเฮาแบบใดบัดนี้ เข้าใจว่ายายคำใดบัดนี้ ก็นั่นแหละ เจ้าบังคับบ่ให้มันเจ็บได้บ่ ก็นั่นแหละ ความบ่เป็นของเจ้าของคือบังคับบ่ได้ นั่นแหละคือมันเป็นของมันต่างหากอันนั้น ถ้ามันเจ็บปวดก็แค่ว่าเอายามาระงับ แม่นบ่ แต่ว่าบังคับว่ามึงอย่าเจ็บนี่ได้อยู่บ่ ถ้าว่าบ่เป็นของเจ้าของมันคือ ถ้าว่าเป็นของเจ้าของมันคือเฒ่าซะ เอ้า ก็มันเป็นของมันต่างหาก มันคือเฒ่า นั่นเห็นบ่ล่ะ มันก็ยังว่ามันบ่เป็นของเจ้าของ มันเป็นไปจั่งซั้น เป็นธรรมชาติอันหนึ่งที่เฮาไปฝืน ที่เฮาไปยึดมั่นถือมั่นว่ามันเป็นของเจ้าของ ปวดหัวเด้ซั่น เวลาสิปวด ปวดเลยแม่นบ่ บังคับได้อยู่บ่ว่าอย่าปวด นี่คือความบ่เป็นของเจ้าของแบบนี้นี่เอง ที่เฮาเข้าใจผิด เข้าใจผิดคิดว่า เพราะว่าเจ้าบ่ทันความคิดนั่นเอง เจ้าก็เลยโอดโอยคร่ำครวญ ไปกับธรรมชาติที่มันเกิดขึ้น ที่มันเป็นของมันเองจั่งซั้น เวลามันสิตายนั่นน่ะ มันก็ต้องตายของมันอยู่แล้ว มันก็เบิดอายุของมันอยู่แล้ว แม่นบ่ แต่ว่าบ่เป็นของเจ้าของ ยังบ่ทันเข้าใจอยู่ว่ามันบ่เป็นของเจ้าของแบบนี้ ก็ยังว่าอยู่ บ่เป็นของเจ้าของ เพราะว่าเฮาบ่อาจสามารถบังคับให้มันเป็นไปดังใจได้ ก็คือความเจ็บปวดป่วยนั่นแหละ มันบังคับบ่ได้ ก็ยังว่าอยู่ นี่คือบ่เป็นของเจ้าของแบบนี้ เป็นธรรมชาติอันหนึ่ง เป็นชีพ เป็นชีวะ เป็นสรีระอันหนึ่งของมัน มันก็เคลื่อนไปเรื่อยๆ จนถึงความแตกดับเนี่ย อันความเจ็บปวดมันเป็นสัญญาอารมณ์ของเจ้าต่างหาก ที่เจ้าบ่ทันได้ถึงธรรมแยกกายแยกจิตได้ซื่อๆ ตอนนั้นน่ะ แล้วว่าละบาดนี้ แต่ว่าสิ่งที่ระงับได้โดยธรรมที่เจ้าเฮ็ดได้ก็แค่ว่า การอยู่ในอารมณ์ปีติคือฌาน ระงับได้อยู่อันตัวนั้น แม่นบ่ นี่ ตอนที่มันระงับได้ มันบ่มีความรู้สึกในตอนปวดหัวแล้ว แม่นบ่ นี่แหละ เอาธรรมแยกออกจั่งซี้ แยกออกแบบนี้ เอาธรรมมาแยกมันออกลองเบิ่ง เอ๊ะ เฮ็ดจั่งซี้มันคือแยกได้วะ นั่น บัดนี้พยายามทำความเข้าใจกับความคิดเจ้าของให้ดี สติระลึกให้ดี ว่ากายนี่มันเป็นของตนหรือบ่เป็นของตนแท้ๆ เจ้าต้องวนอยู่ในเรื่องความรู้สึกต่างๆ ที่มันเกิดขึ้น อย่างเช่นว่าเจ็บปวดนี่ ถ้าว่ามันเป็นของกู กูคือบ่สั่งให้มันเซาได้หึ ถามเจ้าของไหม ทำความให้มันถึงไหม มันถึงความรู้สึกนี่ให้ได้ ความรู้สึกเจ็บปวด เจ็บ ตะกี้พวกเจ้าเจ็บหัว บ่มีหยัง มีแต่ยากินเนาะ แล่นหาโรงพยาบาลอยู่เรื่อยๆ เรื่อยๆ เอาแต่ยาเด้ แต่ว่าก็คือว่าเซาได้นะ นี่นะ จั่งว่าคิดว่า เอ้า ถ้าว่ามันเป็นของเจ้าของ มันคือบ่เซาตามที่กูคิดน้อนี่ อันนี้แหละคือว่า มันบ่เป็นของเจ้าของ กายกับใจมันคนละอย่างกัน แยกให้มันเป็น มันก็เป็นของมันต่างหาก เป็นชีวิตอันหนึ่งของมันต่างหาก ที่เฮาเข้าไปยึดเอา แล้วก็มันบ่อยู่ในอำนาจบังคับ เวลาก็นั่งรถมา เวลาปวดเยี่ยวนี่ สั่งให้มันบ่ปวดได้บ่ เอาง่ายๆ เฮ็ดง่ายๆ นี่ก็สั่งบ่ได้เนาะ ได้แต่อดแต่ยุ้ม ก็นั่นแหละ มันบ่เป็นของเจ้าของในแบบนั้น มันบ่อยู่ในอำนาจที่เฮาคิดไว้ว่าต้องเป็นแบบนั้นแบบนั้น หาลางคนอยากงามคือผู้นั้น งามคือผู้นี้ คือดาราเนาะ เบิ่งดูหั่น มันหลงเข้าไปขนาดนั้นเลย รุ่นเก่าๆ สิเอาผู้สุพรรษาหนึ่งอยู่ร่มมาเบิ่งกันแล้วล่ะ ว่าเจ้าของก็อยากคือเขาว่าเด้ โอ้ย คือบักฮุ่งกระดันนี่ สุพรรษา จะเป็นนวรัตน์ จะเป็นอัมพาภูษิต เนาะ เห็นปะ อยากฮิปโป ขนาดเจ้าของก็ยังบ่ฮู้จักเจ้าของ ยังอยากไปเป็นผู้อื่นอยู่ไหม มันขนาดนั้นเด้ เห็นปะล่ะ อยากเป็นคือสุพรรษา อยากเป็นคือนวรัตน์ ไปจั่งซี้ก็เป็นเด้ นี่แหละมันขนาดนั้นน่ะ มันเลยเถิดขนาดนั้น นี่ก็เพิ่นว่ามันหลอกมันลวงแบบนี้ หลงเข้าไปขนาดนั้น พยายามทำความเข้าใจกับเจ้าของดีๆ ถ้าผู้ใดตัดกายได้มันก็บ่ได้ยากดอก อย่างอื่นๆ น่ะ ขอให้เบื้องต้นเข้าใจในเบื้องต้น แล้ววางเบื้องต้นได้ คือธรรมขั้นแรกคือพระโสดานั่นแหละ ให้เข้าใจคำว่าสักกายทิฏฐิ หมายถึงว่าความเข้าใจว่าร่างกายนี่เป็นของเจ้าของ ถ้าเฮาเข้าใจว่าร่างกายบ่เป็นของเจ้าของแล้ว นี่ โอ้ มันบ่เป็นแบบนี้นี่เอง ตะกี้กูเข้าใจผิดคักเนาะนี่ ฮักมันขนาดใดก็ซ่าง ปรุงแต่งดีกับมันปานใดก็ตาม มันก็ยังเป็นไปตามมันอยู่ คือแนวกินแซ่บปานใด หรือยาหรืออิหยังก็ซ่างที่เขาว่าบำรุงผิว บำรุงหยังก็แล้วแต่เถอะ สิคิดว่าให้มันเป็นไปตามที่เจ้าของว่า ให้มันคงที่คงทน ให้มันบ่เฒ่าเนาะ ให้มันเต่งตึงอยู่จั่งซั้น เอาเข้ามากินไว้เท่าใด มันก็ยังเฒ่าไปอยู่คือเก่าอยู่แหม อันนี้แหละคือความบ่เป็นของตน คือปวดแข้วนั่นแหละ เอ้า มันบ่เป็นของเจ้าบ่แม่นบ่ ก็จั่งซั้นแหละ มันเป็นอยู่บ่ล่ะบาดนี้ เจ้าจะไปหายึดเอาความรู้สึกนั่นนะ ไปยึดเอาความรู้สึกไว้ บ่ยากอยู่ดอก แต่ว่าก็บ่มีสมองอิหยัง คือศูนย์คือหยังเนาะ ฟังมาเป็นปีนี่ยังบ่ฮู้จักหยัง บ่ทันได้แยกเป็นอยู่ เป็นจักหน่อยอยู่บ่เดี๋ยวนี้ เวลาปวดแข้วนั่นนะ ความคิดของเจ้าของนี่คือบ่บอกมันเซาเดี๋ยวนี้ เซาปั๊บโลด ถ้ามันเป็นของเจ้าของ อันนี้มันบ่เป็น บ่แม่นบ่ มันจั่งบ่เซา มันบ่เป็นไปตามอำนาจที่เฮาคิดไว้ ยึดไว้ ในสุดท้ายแล้วไปถอนออก เห็นบ่ เอาถิ่มแล้ว นั่นคือว่าเป็นของเจ้าของ คือว่าเก็บไว้ซั่น ก็จั่งซั่นแหล้ว ก็มันบ่เป็นของเจ้าของนะ เฮ้ย ยังบ่เข้าใจภาษาส่ำนี้นี่ก็เลย แหละ ให้เข้าใจ สิไปเข้าใจอิหยังกับเรื่องจิตตสังขาร เตสัง วูปสโม สุโข เนาะ ไปเกิดกับอีนกขุม ไปเป็นทาสมัน เอาบ่ บ่ เขาว่าเด้ แต่ว่าตั้งส่ำนี้มันก็ยังคิดบ่ออกอยู่ บ่เกิดอีกแล้ว แต่ว่าบ่รู้เท่าทันความคิดและอารมณ์นั้นจักเทื่อ นั่นแหละมันเกิดคือเก่า อันคิดเอาว่าบ่เกิดอีกแล้ว แต่ว่าบ่ฮู้ความเกิด ก็คือความคิดที่เนื่องไปด้วยอารมณ์นั่นเอง เกิดเบิดพวกนั้น ที่เนื่องไปด้วยอารมณ์อันเป็นความพอใจและไม่พอใจสองอย่าง ความคิดอันใดก็ซ่าง ถ้าเกิดเนื่องไปด้วยอารมณ์ มีความรู้สึกอย่างต่างๆ ก็เกิดในความพอใจและไม่พอใจ สองอย่างไปเกิดคือเก่า เข้าใจบ่บาดนี้ อ่ะ สมาทานซะ มันสิด่าไปกว่านี้ นะโมตัสสะ ภะคะวะโต อะระหะโต